అక్క చెప్పే. మరితేం చేస్తున్నాడే? మీ మరదా ఏందో క్రికెట్ అట చూస్తాడు. ఏందోనే అంత చిత్రమైన ఆట. ఇగో ఒకడేమో బాల్ నాకు అద్దని శ్రెత్తాడు, ఇంకోడేమో నాకు కూడా అద్దను చెక్కతో దూరం కొడతాడు. ఇక మిగతా వాళ్ళేమో ఆ బాల్ ని పట్టుకొని మళ్ళా ఆనికే ఇత్తరే. వాడేమో నాకు అద్దురా బాబు అని మళ్ళా తిప్పి తిప్పి శ్రెత్తాడు. ఆడు నాకద్దని మళ్ళా కొడతాడు. మిగతా ఎడ్డోళ్ళంతా బాల్ పట్టుకొని నీట్ గా తుడిచి తుడిచి ఈయనకే ఇత్తరే. ఇక దినమంతా గిరే ఆట. ఇక గీ ఆటని కొందరు ఎడ్డోళ్ళు ఓ కళ్ళప్ప ఇచ్చుకొని చూస్తా ఉంటారు. ఆ ఒక్క మాటతో లేచి 2 జేబులు చేతులు పెట్టుకుని నడుచుకుంటూ వెళ్ళిపోతాను. ఎక్కడికి వెళ్తాను?